สวัสดีครับ สวัสดีพี่น้องทุกคนเด้อครับ กลับมาพบพ้อกับผมบ่าวเอฟเนาะครับ มื้อนี้ผมก็ได้แนวมาสู่กินแซ่บๆ เนาะครับ เมนูประจำครับ ตำบักหุ่งครับ ตำบักหุ่งกับหมูกรอบเนาะครับ ทอดมาใหม่ๆ เลยครับ คือมาลมแฮงแท้ล่ะเนาะ นั่งอันอยู่เทิงดาดฟ้าเด้อครับเนี่ย ดาดฟ้า มาๆ ครับ มากินนำกัน ลมกะสิพัดวีๆ นี่แหละครับ น้ำลายแตกแล้ว มาๆ มากินนำกันเด้อครับ เบิ่งเนี่ยครับ ทอดมาใหม่ๆ เป็นตาแซ่บบ่ กรอบนอกนุ่มใน เข้ากันคัก หมูกรอบกับตำบักหุ่ง เผ็ดแซ่บนัวคือเก่าครับ เสียงผ้าใบ ผักมื้อนี้มีอย่างเดียวครับ ผักสลัด แบนอ่อนงามครับ แมงวันเนาะ ลมแฮงครับ ครับ ขอบคุณสำหรับการรับชมนะครับ เดี๋ยวไว้พ้อกันคลิปหน้าครับ ขอบคุณและสวัสดีครับ